อเปลี่ยนหน้าฝนก็เข้าสู่หน้าหนาว หน้าหนาวยังบ่ปานใดพี่น้อง มาเข้าสู่โหมดลูกค้าทั้งหลายเกี่ยวข้าว ก็จะบ่ตึงปานใดพี่น้อง ประมาณนี้ ถั่วงอก ยามเกี่ยวข้าวออกบ่หลาย เฮ็ดบ่หลายว่าซั่นซะ เอาส่ำเบิด เบิดคือเบิดเด้อ ถั่วงอกสดละสาวนนท์ฟาร์ม ปลูกด้วยระบบน้ำวนอัตโนมัติ ปลูกใส่ถังพี่น้อง เป็นถั่วงอกปลูกใส่ถัง เลี้ยงด้วยน้ำ เลี้ยงด้วยน้ำ บ่แม่นเลี้ยงด้วยขี้ดินเด้อพี่น้อง ประมาณนี้ สำเร็จแล้ว เอาลงบ่หลาย สำหรับพี่น้องเนาะ ต้องการอยากได้ถั่วงอกไปเป็นส่วนประกอบ เป็นผักสดในงานบุญงานบวช หรือว่าขายต่อก็ได้เด้อพี่น้องเด้อ สามารถสั่งกับละสาวนนท์ฟาร์มได้ หรือพี่น้องเนาะ อยู่ทางเขตใด เฮาก็ยังมีพี่น้องที่เพิ่นเอาอุปกรณ์จากละสาวนนท์ฟาร์มไปนี่ค่ะ เฮาก็มีว่าซั่นซะ ต้องการอยู่ทางใต้ทางเหนือ เฮาก็จะมีพี่น้องที่เพิ่นปลูกถั่วงอกอยู่แล้วหั้นนะ ในสายอาชีพเดียวกันนี่ เฮาสนับสนุนกันพี่น้อง เอา สำหรับพี่น้องทางบ้านเนาะ อยากปลูกถั่วงอก อยากมีความรู้ อยากมีรายได้ อยากมีอาชีพให้กับครอบครัวซั่นซะ ถั่วงอกนี่เป็นพืชที่เหมาะกับทุกคนในบ้าน ปลูกง่าย อยู่ในฮ่ม เหมาะกับทุกคนในบ้าน ไผก็ปลูกได้ ไผก็ดูแลได้พี่น้อง หากผู้ใดต้องการก็สามารถปรึกษาทางละสาวนนท์ฟาร์มได้เด้อพี่น้องเด้อ ปลูกบ่เป็น บ่มีประสบการณ์ บ่เคยมีความรู้เกี่ยวกับการปลูกถั่วงอก แวะมาหาละสาวนนท์ฟาร์มได้ ทางเฮาจะมีนายถั่วแขกดำพม่า อาหารเสริมขวดเดียวจบ แป้งกันเชื้อรา อุปกรณ์ปลูกถั่วงอก หรือถังปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ ฮับเดินเกี่ยวกับระบบน้ำถั่วงอกว่าซั่นซะพี่น้อง ไผไกลไปไกลมาก็สามารถมาทักทายสบายดีกันได้เนาะ ผ่านคอมเมนต์ เอ้า แม่ใหญ่เบรกก็จะผึ่งเขาไว้ก่อนเด้อพี่น้องเด้อ ให้เขาสะเด็ดน้ำที่สุด เฮาก็จั่งค่อยบรรจุพี่น้อง